ބަދަލުވާން އެދޭތީ، މި ހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. އެލް މޮބައިލް ޕްރެޒެންޓްސް ހާލަތު. އެކި މީހުންނަށް ދިރިއުޅުމުގަ ކުރިމަތިވަނީ އެކި ކަހަލަ އިމްތިހާން. ދިމާވާ އެންމެ ހާދިސާއެއްގެ ސަބަބުން ދިރިއުޅުމުގެ ހާލަތު ބަދަލުވެގެންދާ ފަހަރުވެސް އާދޭ. މިފަހަރުވެސް މިފަދަ ހާލަތެއް މެދުވެރިވި މަންމަޔަކާ ދަރިފުޅެއްގެ ވާހަކަ އެމީހުންގެ ދުލުން. މަގޭ އަދުގެ ހާލަތު. ރ. އިނގުރައިދޫއަށް އުފަން އަލީ ހުސެން ކަލޭފާން ނުވަތަ އެންމެން ކިޔާ ގޮތުން ނަމަ އަލީއަކީ އެރަށު މީހުން ވަރަށް ރަނގަޅަށް ދަންނަ ޒުވާނެއް. އުމުރުން މިހާރު ގާތްގަނޑަކަށް 35 އަހަރު ވެފަވާ އަލީ އުމުރުގެ ބޮޑު ބައެއް ހޭދަކުރަމުން އެގެންދަނީ އަމިއްލަ އިޚްތިޔާރާ ބާރުގަ ހަށިގަނޑުގެ ފޫޅުން ތިރި އެއްގޮތަކަށް ވެސް ބޭނުން ނުކުރެވޭ، ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތެއްގެ ގޮތުގަ. އަލީއަކީ އުފަންވިއިރު އެހެން ގިނަ މީހުންނެކޭ އެއްގޮތަށް އުފެދުމުގަ އެއްވެސް އުނިކަމެއް ނުކުޅެދުންތެރިކަމެއް ހުރި ފަރާތެއް ނޫން. އަލީގެ މަންމަ ޝަރީފާޔަށް ލިބުނު ހަތް ދަރިންގެ ތެރެއިން އަލީއަކީ އެ މަންމަގެ އެންމެ ހަގު ދަރިފުޅު. އެއް އުމުރެއްގެ ކުދިންނާއެކު ގޭދޮށުގަ ކުޅެ ދުވެ އުޅުން އެއީ އޭރު ރަށްރަށުގަ އާއްމު ކަމެއް. މާބޮޑު ނުރައްކަލެއް ގެއްލުމެއް އެކަމުގަ އޮތް ކަމެއް ކަމަށް އެއްވެސް މީހަކަށް ގަބޫލުކުރެވޭ ކަމެއްވެސް ނޫން. އަލީވެސް އޭރު ގޭދޮށު ކުދިންނާއެކު މަގުމަތީގަ ދުވެ ކުޅެ އުޅުނު. އަލީގެ މުޅި ދިރިއުޅުން ބަދަލުވި ހާދިސާޔާ ކުރިމަތިލާން ޖެހުނީ އެފަދަ ދުވަހެއްގަ. ސްކޫލަށް ދާން ތައްޔާރުކުރުމަށްފަހު ގޭގަ އަލީ ބަހައްޓާފަ ޝަރީފާ ނަމާދުކޮށްލަން މިސްކިތަށް ދިއުމަށްފަހު ދެން އައިސް ހޯދާ ހޯދާ އަލީއެއް ނުފެނުނު. މަގުމަތީގަ އަލީ ހޯދަން އުޅެނިކޮށް ފެނުނީ އަލީގެ ބޭބެއަކު އަތްދަނޑި މައްޗަށް އަލީ ލައިގެން އައި މަންޒަރު. އެދުވަހު އަލީ ސްކޫލަށް ގެންދަން ޔުނިފޯމް ލެއްވިއިރު، އެއީ އެ ދަރިފުޅު ސްކޫލަށް ގެންދަން ޔުނިފޯމް ލައްވާނެ އެންމެ ފަހު ދުވަސްކަން ޝަރީފާޔަށް ހިތަށް ގެންނަން ވެސް އޭރު ނޭނގުނީސް. އެ ހާދިސާ ދިމާވުމުން އަލީ ގޮވައިގެން މާލެ އައިސް ފަރުވާ ކުރި. އަދި އޭރު އިންޑިއާއަށް ގޮސްވެސް އިތުރު ފަރުވާ ހޯދުމަށް މަސައްކަތް ކުރި. އެހެނަސް ކުޑައިރު އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، ދެފައިން ހިނގާ ދުވެ ކުޅެ އުޅުނު އަލީގެ ދިރިއުޅުން ކުރިއެކޭ އެއްގޮތަށް އިއާދަވުންވީ ކުރެވުނު އުއްމީދަކަށް، ކުލަ ނުޖެހުނު ހުވަފެނަކަށް. އެ ހާދިސާ ދިމާވި ފަހުން މިއަދާ ހަމަޔަށް އެކަމުގެ އެކި ތަކްލީފްތަކާ ވޭނުގަ އަލީ އެދަނީ ދުވަސްތައް ގުނަމުން. އިރުއަރާ، އިރުއޮއްސި، އުޑުމަތި އަނދިރިވެ، އަނެއް ދުވަހަށް އިރުއަރަންދެން ވެސް އަލީގެ ވަގުތުތައް އަލީ ހޭދަކުރަން ޖެހިފައިވަނީ ގޭގަ އަލީ އޮށޯވެގެން ނުވަތަ އިށީނދެގެން އިންނަ އަލީގެ އެނދުމަތީގަ ނުވަތަ އަލީގެ ކޮޓަރީގެ ތަޅުންގަނޑު މަތީގަ. އިންސާނަކު އަމިއްލައަށް ކުރަން ބޭނުންވާ އެންމެ ޒަރޫރީ ކަންތައްތައް ވެސް ކުރުމުގަ އަލީ އެހެން މީހެއްގެ އެހީތެރިކަން ބޭނުންވޭ. ފާޚާނާޔަށް ދިޔުން ފަދަ ކަންކަން އެކަނި ކުރުން އެއީ އަލީ ކުޅެދޭ ކަމެއް ނޫން. ކުރިން އަލީ އުފުލާލައިގެން، އުރާލައިގެން ފާޚާނާ ކުރުވާ، ފެންވަރުވާ ހެދި އަލީގެ މަންމަ މިއަދު އެހުރީ އުމުރުން ދުވަސްވެ ގައިބާރު ދެރަވެފަ. މިއަދު އަލީގެ މަންމަ ޝަރީފާޔަކީ ވެސް ހިތުގެ ބައްޔަކަށް ފަރުވާ ހޯދަމުންދާ މީހެއް. އަލީގެ ދުވަހުގެ ގިނަ ވަގުތުތައް އެނދުމަތީގަ އިނދެ ކުޑަދޮރުން ބޭރު ބެލުމުގަ ހޭދަކުރޭ. ބައެއްފަހަރު ރައްޓެހިންނާ ގާތްމީހުން ކުޑަދޮރުގެ އަނެއް ފަރާތުގަ އަލީއާ ވާހަކަ ދައްކާ އެކުގަ ވަގުތު ހޭދަކޮށްލުމަށް ތިބޭ. އެހެނަސް އެއީ އަލީގެ މުޅި ދުވަހަށް އުމުރުގެ ކޮންމެ ދުވަހެއްގަ އަލީ ހޭދަކުރާ ވަގުތުތަކަށް ބަލާނަމަ މަދު ވަގުތުކޮޅުތަކެއް. ދިރިއުޅުމުގެ ހަގީގީ މާނަޔާ، ދިރިއުޅުމުގެ މުޅި ވާހަކައިގެ ވަކިވަކި ބާބުތައް، އެކި ހަރުފަތްތައް ހިތާ ސިކުނޑިއަށް ފަހުމް ނުވާހާ ހަގު އުމުރުގަ ބަދަލުވެގެން ދިޔަ އަލީގެ ހަޔާތުގެ ވާހަކައިގެ ބައެއް ސަފްހާތައް މިފަހަރު އެ ކިޔާދެނީ އަލީގެ ދުލުން. މީ އަލީގެ ވާހަކަ. މަގޭ އަދުގެ ހާލަތު. މިހާ ހިސާބުން އަލީގެ ވާހަކަ އަލީގެ ދުލުން. އަލީ ބެލުންތެރިންނަށް ދެން ކޮންމެސް ވަރަކަށް މިހާރު އިނގޭނެ އަލީއަށް ވަރަށް ކުޑައިރު ކުރިމަތިވި ހާދިސާއެއްކަން. އެ ހާދިސާއަށްފަހު އަލީގެ ދިރިއުޅުން މުޅިން ބަދަލުވީކަން. އޭރު އަލީގެ އުމުރުން 7 އަހަރު. އެދުވަހު ކަންތައްވީ ގޮތް ކޮންމެސް ވަރަކަށް އަޅެ ކިޔާލަދީފާނަން. އެދުވަހު ވީގޮތަކީ އަޅުގަނޑު ވެސް ދެން ކުޅެން ނިކުތީ. ނިކުތީ ގޯޅިން އައި ޕިކަޕެއް. އަނެއް އަޅުގަނޑުވެސް އައީ އެ ގޯޅި ފަހަތަކުންނެއް ނޫން، ގޯޅި ކުރިމައްޗަށް ވާގޮތަށް އައީ. ދެން ކުޅެމުން ކުޅެމުން އިބުރާހިމް ޝަރީފް ކިޔާ ކުއްޖަކާ ދެމީހުން، އެ ކުއްޖާ ހުރި އޭރު ގޯޅީގަ. ދެން ގޯޅިން ނިކުތީ ޕިކަޕު ބަނޑަށް، ޕިކަޕު ކުރިމައްޗަށް ޖެހުނީ. ދެން ބަނޑަށް އެރި ކުރިމަތި ފޮރޮޅަން. ވެއްޓުނީ. ވެއްޓުނީމަ ޕިކަޕު އެރި ކުރިމަތި ފޮރޮޅަން. އެރި ބަނޑަށް. ބަނޑަށް އެރި. ދެން އެ ގަޑީގަ އަލީ ހުރީ ސްކޫލަށް ދާން ތައްޔާރުވެގެން. ކޮބާ މަންމަ އޭރު؟ މަންމަ އޭރު މިސްކިތުގަ. އަލީ ތައްޔާރު ކޮށްފަ ސްކޫލަށް ގެންދިއުމުގެ ކުރިން މަންމަ ދިޔައީ މިސްކިތަށް. ދިޔަ ގަޑީގަ ދެން މިކަމެއް މި ދިމާވީ ދޯ. އަލީ ހަނދާން އެބަހުރިތަ އެ ދުވަސް؟ އެ ދުވަސް ހަނދާން އެބަހުރި. އެބަހުރި. ކޮންމެސް ވަރަކަށް އެއްކޮށް ނެތަސް ހަނދާން ވޭ ހަމަ. ކާކު ނެގީ އެތަނުން؟ އެތަނުން ނެގީ ހުންނާނެ ބޭބެ ރިލްވާނު. ރިލްވާނު ބޭބެއާ ދެން މުހައްމަދު ބޭބެއާ. މުހައްމަދު ބޭބެއަކީ އެއްބަނޑު އަންމަ އާއިލާ ފެމިލީ މީހެއްގެ ދަރިއެއް. އެމީހުން އޭރު ތިބީ ފާރުބުރި މަތީގަ ޖައްސާލައިގެން. އަލީއަށްވުރެން އުމުރުން ބޮޑުވާނެ ދޯ އެމީހުން؟ މާ ބޮޑުވާނެ. ދެން އެ ކުދިން އޭރު ތިބީ ފާރުބުރި މަތީގަ. ފާރުބުރި މަތީ ތަންކޮޅެއް ދުރުގަ ތިބީ. ދެން އަލީ ވެއްޓުނީމަ އެ ހާދިސާ ހިނގީމަ އެމީހުން ދުވެފަ އައިސް އަލީ ނެގީ. ނެގީ. ދެން އަލީ ވަރަށް ކުޑަވާނެ އޭރު ދޯ؟ އެހެންވީމަ ހާދިސާގެ ހުރިހާ ތަފްސީލެއް ހަނދާނެއް ނުހުންނާނެ ކަންނޭނގެ. ކޮންމެސް ވަރަކަށް ހަނދާން ހުންނާނެ. ކޮންމެސް ވަރަކަށް ހަނދާން ހުންނާނެ ކަންނޭނގެ. އެކަމަކު ދެން އެއަށް ފަހުގަ އުމުރުން ހަމަ ތި ގުނާ ކޮންމެ ދުވަހަކީ ވެސް އެ ދުވަހަށް ފަހުގަ އެ ހާދިސާޔާ ގުޅިގެން އަލީއަށް އަލީގެ ހަށިގަނޑަށް ލިބުނު ގެއްލުމާ އެކުގަ ދިރިއުޅެމުން ތި ގެންދަނީ. އުމުރުން ބޮޑުވާ ވަރަކަށް ކުރެވޭ އިހުސާސްތައް ވެސް ތަފާތުވާނެ ދޯ؟ އަލީއާ އެއްވަރުގެ ކުދިން ކުޅެ، ދުވެ، ހަދާތަން އަލީއަށް ބޮޑުވަމުން އަންނައިރު ފެންނާނެ ދޯ؟ ދެން ދެރަވޭ. އެއްކަ މިހާރު އެ ކުދިން މިހާރު ދިރިއުޅުން ފަށައިގެން ހަމަ ކުރިއަށް ދޭ. ދެން ދެރަވޭ ހިނގޭތީ ހަމަ. މިހާރު އެ ކުދިން އަތުން ފައިން މަސައްކަތްކޮށް އުޅޭ މިހާރު. އެންމެ ދެރަވަނީ ހަމަ ނިހިނގޭތީ. ދެން ހުރިހާ ދޮރެއް ހަމަ ބަންދުވުން ފަދަ. ހިތަށް އެހެން އަރާތަ؟ އަރާ ވަރަށް. ތިމަންނައަށް ހުރިހާ ދޮރެއް ބަންދުވެފައޭ. އެ ދުވަހު އެ ހަވީރު އިރުއޮއްސި 4 ގަޑި ބައި 4 ޖަހާކަން ހާއިރު ފާރުބުރީގެ މަތީގަ އަޅުގަނޑު ތިބީ. ދެން އޭނަ އުޅުނީ ކުޅުމުގެ ތެރޭގަ. އަޅުގަނޑާ އަދި ގޭ އެހެން ބޭބެއަކާ ދެމީހުން ތިބީ ފާރު މަތީގަ. ތިއްބާ އޭނަ ވަރަށް ބާރަށް ދުވެފަ އަންނަނީ. ކުޅެން އުޅެ އޭނަ ފަހަތުން އާދޭ އެއްކުއްޖަކު މީނަ ހުރީ ކުރީގަ. ދެން ހަތަރު އަނގޮޅިއެއް ވާ ކަހަލަ މަގެއް ނޫން، އެއް އަނގޮޅިއެއް އިނީ. ދެން އަޅުގަނޑަށް އަޑުއިވޭ ޕިކަޕް އަންނަ އަޑު، ސީދާ މަގެއް ނުފެނޭ. އެކަމަކު ޕިކަޕް އަންނަކަން އެނގޭ. ދެން އެތަނުން އިނދެ އަޅުގަނޑު ދުއްވައިގެން ގަޑީގަ މީނަސް ދިޔައީ އެ ގޯޅި އެޅީ ކުއްލިއަކަށް. އެޅި ގަޑީގަ ޕިކަޕް ތަންކޮޅެއް ދުރުގަ އިނީ. އެކަމު އޭނަ ފައި ކަހާ އަނބުރާލާފަ މިކޮޅަށް ނިކުންނަން އޭނަ މަސައްކަތް ކުރީ. ދެން ފައި ކަހާލަން ވެއްޓުނީ. ދެން ތެދުވެވެން ވާއިރަށް ޕިކަޕް އައިސް އަރައިފި. އަޅުގަނޑުވެސް ދުވެފަ ހިސާބަކަށް ނުވެ ދެވުން އޭރިއަކަށް. އެ ޖާގަ ދުރުވީމަ. ދެން ނަގައިގެން ގެންނައިރު ބޮޑުކަމު ވެސް ދެވިފަ ހުރި ދޯ. ޕިކަޕް އިނީ ހަމަ ރީތިކޮށް އައިސް އެ ފޮރޮޅު އަރައިގެން ގޮއްސަ އިނީ ރީތިކޮށް ކުރީ ފޮރޮޅު. އަދި އެއްކޮށް އުޅޭ އެއްބަނޑު ކުއްޖަކު އެހެން ދިޔާމަ ގޭގެ އެންމެ ކުޑައިން ހުރީ އޭނަ. އެންމެ ކުޑަކޮށް ކައިރީގަ ހުރި މީހާ ދިޔާމަ ދެން ވަރަށް އުނދަގޫ އިހުސާސްތަކެއް ކުރެވެނީ. ދެން އައިއިރުގަ ވެސް ވަރަށް ބަލި ގޮތަކަށް ނެޕީ ޖަހާ ޕެކެޓެއް ގުޅާފަ އިންނަނީ ދޯ. އޭގެ ފަހުވެސް ވަރަށް މަސައްކަތްތައް ކުރި ރަނގަޅު ވޭތޯ ދޯ. އެކަމަކު އެއްވެސް ކަހަލަ އަލިމަގެއް ނުފެނޭ. ވަރަށް ހިތްވަރު ކޮށްގެން އޭނަ މި ހިސާބަށް އައިސް އެހެރީ. އެ ގޮތުގަ ބޭރަށް ނިކުމެ ކުރިއަށް އޮތްތަނުގަސް އެގޮތަށް ހިތްވަރު ކޮށްގެން އުޅެދާށޭ ދެން ބުނަން އޮތީ ދޯ. ބޭރު ތެރެއަށް ނިކުމެ ކުދި ކުރީގަ ނުކެރޭ ބޭރަށް ނިކުންނާކަށެއް. އަޅުގަނޑު ގަބޫލު ކުރަން މިހާރު އޭނަ އިހުސާސް ކުރެވޭ ކަމަށް އޭނައަކީ ބާކީ މީހެއް ނޫން ކަމަށް. ކުރީގެ ގޮތަށް ވިސްނާފަ ކަމަށް ބަލަނީ ބޭރަށް ނުނިކުންނަނީ. އެކަމަކު މިހާރު އޭނަ އެބަ އިހުސާސް ކުރެވޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން އޭނައަކީ ބާކީ މީހެއް ނޫންކަން. އެގޮތަށް ހިތްވަރު ކުރާށޭ ބުނަން އޮތީ ދޯ. އަޅުގަނޑު ދުވެފަ އަތިރިމައްޗަށް ދިޔައިރުގަ ފުރައިގެން ދަނީ. ދެން ސައީދު ސޯޔާ، ސައީދު ސޯގެ އަންހެނުންނާ އަޅުގަނޑަށް ވަރަށް ހިތްވަރު ދިން. ދެން ވަރަށް ދެރަވި އަނެއްހެން ބައްޕައެއް ނޫރޭ، މަންމަ އެކަނި ބަލަނީ ދޯ. ދެން މަންމަ ފުރައިގެން ދިޔައިމަ ވަރަށް ދެރަވި. ދެން މަންމަ ނުހުންނަންޏާ ވަރަށް ދެރަވާނެއްނު އެހާ ކުޑައިރުގަ. ދެން ވަރަށް ދެރަވި ދުވަހެއް އެއީ. އަނެއް އެހާ ފަސޭހައެއް ނޫން މި ވާހަކަތައް ދައްކާކަށް. އަލީއަކީ ދެން ވަރަށް ހިތްވަރުގަދަ ކުއްޖެކޭ އަޅުގަނޑަށް ބުނެވޭނެ. ހަމަ ބަލިވިޔަސް އަނެއްހެން ހަމަ ވަރަށް ހިތްވަރުގަދައޭ ބުނެވޭނީ. އެއްވެސް ކަހަލަ ޝަކުވާއެއް ނުކޮށް ހަމަ އެސޮރުގެ ފެންވަރުން އެސޮރު ވަރަށް މަސައްކަތް ކުރޭ، އެސޮރަށް ކުރެވެން ހުންނަ ކަންކަން ކުރަން. ވަރަށް ދެރަވޭ ހަމަ އަލީ ހެން އިންނާތީ. އެންމެ ހަމަ ދެރަވި ދުވަހަކީ އަލީ ހަމަ ހިތާނު ކުރަން ވެގެން އެ އަހަރު ހުރިހާ އެއްޗަކާ އެއްޗެހިވެސް ގެނެއްސަ ހުރީ ބަހައްޓާފަ. ދެ ޗުއްޓީ ތެރޭގަ ހިތާނު ކުރަން ވެގެން މާފަތިތަކާ ހުރިހާ އެއްޗެސް ގެނެއްސަ ބަހައްޓާފަ ހުރެ އެސޮރަށް އެހެން ދިމާވީމަ އަސްލު ވަރަށް ދެރަވޭ ހަމަ. ވަރަށް ހަމަ ދެރަވޭ. އެސޮރު އެއްފުރާ ކުދިން އެހެން އުޅެފަ، އެހެން އުޅޭތަން ފެނުނީމަ، އެސޮރުވެސް ވަރަށް ދެރަވާނެ ފެނުނީމަ. ވަރަށް ދެރަވޭ ހަމަ. ދެން އެސޮރު ކައިރި އުޅޭ ރައްޓެހިން ހަމަ ވަރަށް ރަނގަޅޭ ބުނެވޭނީ ހަމަ. ދެން މަންމަޔަކީ ހަމަ ލާމަސީލު މިސާލެކޭ ބުނެވޭ. މަގޭ އަދުގެ ހާލަތު. އަލީ އެ ހާދިސާ ހިނގީ ދެން އަލީ ގްރޭޑް އެކެއްގަ އުޅެނިކޮށްތަ؟ އޭގެ ފަހުން އަލީ ސްކޫލަށް ދަންތަ ދިޔައިންތަ؟ އޭގެ ފަހަކުން ނުދަން ސްކޫލަށް. އޭރުގަ ހަމަ ދިޔަ ގޮތަށް ދިޔައީ އުނގޫފާރަށް ގޮއްސަ މާލެން އިންޑިއާއަށް. ދެން އިންޑިއާގަ ވަރަށް ގިނަ ދެން ދުވަހު އޭރުގަ އައިސް ސުކޫލަށް ދެވޭ ވަރަށް ވުރެ ބަލިކޮށް އޭރުގަ އުޅުނީ ވެސް އިންޑިއާއިން އައި ގޮތަށް. އޭރުގަ މިހާރު މި އިންނަ ވަރަށް ވެސް ނީނދެވޭ. އޭރުގަ ދެން އަދި މާ ހާލެއްގަ އުޅުނީ. އަނެއްހެން ގައިގެ ތަންތަން ފާރުވުމާ އެހެން އޮވެ ދެން އެހެން ފާހާނާއަށް ކަންކަން ބޮޑުވުމާ ދެން އެކަހަލަ ގޮތަކަށް ގައިގެ ތަންތަން ފާރުވުމާ ފައިގަ އެއްޗިހި ނެގުމާ. މިހާރު ދެން ފައިގަ އެއްޗިއްސެއް ގޮތަކަށް ނުނަގާ ދެން. އަދި އަނެއްހެން ހަމަ އޭގެ ޕިކަޕް އެރީ. އޭގެ ތިރީ ހިސާބުގަ އަނެއްހެން ކަމެއް ނެތީމަ ދެން ފާހާނަ ކުރުމުގެ ކަންކަން ބޭސް ކައިގެންނާ އެކަހަލަ އުނދަގޫތަކެއް ނުދެވޭތީ ދޯ. އެކަހަލަ ކަންކަން. އެހެންވީމަ އަލީގެ އުމުރުގަ އަލީއަށް ސްކޫލަށް ދެވުނީ އެ ހާދިސާ ދިމާވަންދެން. އޭގެ ފަހުން އަލީއަކަށް ސްކޫލަކަށް ނުދެވޭ. އެކަމް އަލީގެ ރައްޓެހި ކުދިން ސްކޫލަށް ވެސް ދާނެތާ؟ އަލީ ވަރަށް ގިނައިން ކުޑަދޮރު ކައިރީ އިންނަން ދޯ؟ ބައްޕާ. ކުޑަދޮރު ކައިރީ އިންނަނީ ކީއްވެގެން؟ ކުޑަދޮރު ކައިރީ އޭރުގަ އިންނަނީ ދެން އެ ދުއްވާ އެއްޗެސް އޭރުގަ ނެތީމަ އޭރުގަ ނުހުރޭ މީޗިއްސެއް. ދެން އެހެން ފޫހިފިލާ ވަރަށް ދޮރު ކައިރީ އެހެން މީހުން ދާތަން ބަލާލަން އެހެން އިނދެ ދެން ރައްޓެހި ކުދިން ވެސް އަބަދު އައިސް ތިބޭނެ ޖޯލިފަތީގަ. ދެން އަސްލު މީހުންނަށް ފަހުން ފަހުން އެއްކަ އެންމެ ކައިރި އުޅޭ ކުދިން ނުކިޔާނެ ކުޑަދޮރު އައްޔޭ. އަނެއްހެން ދެން ތަންކޮޅެއް ދުރުގަ ތިބޭ ރައްޓެހިން އެއްކަ ކާކު ކަން ބުނެދޭން ވެގެން. ބުނެދޭން ވެ އެހެން ބުނެއްޖެ އެނގޭނެ ކޮންމެ މީހަކަށް. ކާކުކަން. އެންމެ ކައިރި އުޅޭ ރައްޓެހިން ނުކިޔާނެ އެގިރިކަ. މިހާރުވެސް ނުކިޔާނެ. އާރިފުމެން އެމީސްމީހުން ނުކިޔާނެ. އެމީހުން ކިޔާނެ ހަމަ އަލީ ދޯ؟ އަލީ ކިޔާނެ. އެހެންނޫނީ ދެން އައްޔަބެ ކިޔާނެ. ކޮން އަލީއެއްކަން ބުނެދޭން ވެގެން ބުނެ އުޅޭ އެއްޗެއްތޯ؟ އިނގޭނެތާ އެހެން އަބަދު އެހެން އިންނަންޏާ ކުޑަދޮރު އައްޔޭ ދޯ؟ އަލީ ގިނަވީމަ އަސްލު އެއީ އެވެ. އަލީ، ދިރިއުޅުމުގަ ތި ދިމާވި ހާދިސާޔާ އެކުގަ އަލީއަށް ހިނގާބިނގާވެ އުޅުމުގެ އިތުރުން ވަރަށް ގިނަ ކަންތައްތަކުން އަލީ ހަގީގަތުގަ މަހުރޫމް ވެއްޖެ. ކިޔަވަން އަލީއަކަށް ކުރިއަކަށް ނުދެވުނު. މިއަދު ޒުވާން އުމުރުގަ އަލީ ދިރިއުޅުމެއް އަމިއްލައަށް ފެށުން އަދި އެއީ އަލީއަށް ނުވެފަ އޮތް ކަމެއް. ހަމަ އެއާއެކުގަ އަމިއްލައަށް އާމްދަނީއެއް ހޯދަން މަސައްކަތް ކުރުން މީ އަލީއަށް ކުރަން އުނދަގޫ ކަންކަން. ދެން ވަރަށް ދެރަވޭ މިހެން ދުނިޔެ އުމުރު މިގޮތަށް ދިރިއުޅުން ދާތީ. ދެން މިހާރު އެއްވެސް ކަހަލަ އަދި އަލި މަގެއް ފެންނަން ނެތީމަ ދެރަވޭ ދެން ވަރަށް. ޑޮކްޓަރުންނަށް ދައްކާއިރު، މިހާތަނަށް ޑޮކްޓަރުންނަށް ދެއްކުނުއިރު، އެއްވެސް ވަރަކަށް މި ކުރިއަށް ދެވޭނެ މަގެއް ފެނިފަ އެބައޮތްތަ؟ އޭރުގަ ދެން ފަހުން ދެއްކި ތަނާ އެމީހުން އޭރުގަ ބުނީ ބަދަތަކުގަ އިން ކަމަކުންނޭ އަސްލު އެ ނާރެއް. އެއަކަށް ނީންނާނެ ފަރުވާ އެހެން އޭރުގަ ބުނީ. ދެން މިހާރު ދެން ނޭނގެ. ދެން މިހާރު ދެން ދުވަހަށް ދުވަހަކަށް ހަމަ ޑޮކްޓަރީ ފަރުވާ ވެސް މޮޅުވާނެތާ. އޭރުގަ ބުނީ އެހެން ފަހުން ދެއްކި ތަނާ. މިހާރު ޑޮކްޓަރަށް ދައްކަން ދަންތަ؟ ޑޮކްޓަރަށް ދައްކަން ދެން ބަލިވެއްޖެއްޔާ، އެހެން ބަލިއެއް ވެއްޖެއްޔާ ދަން. ކޮންތާކަށް ދަނީ ޑޮކްޓަރަށް ދައްކަން؟ މި ދެން މަރުކަޒަށް އެހެން ބަލިވެއްޖެ، މި ދޭތެރޭގަ ތަންކޮޅެއް ބަލިކަމުން ދެޔާން ދައްކަން. އެ ފާރުކޮޅެއް މިހާރު ދެން ރަނގަޅު އިރާދަކުރެއްވިއްޖެ. މިތަންތާ ވަގުތު އަސްލު ފަރުވާ ހުންނަނީ މާލެ ތަންތަނުގަ ވިއްޔާ ތަންކޮޅެއް ފަރުވާ އެހެން ހުންނަ. ދެން ކޮންމެ ފަހަރަކުވެސް ބޮޑު ކަމެއް ދިމާވެއްޖެޔާ މިކޮޅުގަ އަނެއް ސިއްހީ މަރުކަޒަކުންނޭ. ދެން އެނޫން އުނގޫފާރު، ދެން އުނގޫފާރަށް ދާން ބަލާއިރު ވާގޮތަކީ އުފުއްލާ ހަދަން އުނދަގުލީ ދޯ އެއްކަ އެމްބިއުލެންސް އެއްޗިސާ. އެގޮތަށް ހުރޭ ވަރަށް އުނދަގޫ. ދެން އަނެއްކާ ވަރަށް ބޮޑު ޚަރަދަކަށް ވެސް ވޭތޯ؟ ދެމީހުން ގޮވައިގެން ނޫނޭ ނުއެއް ދެވޭ. ކޮންމެ ފަހަރަކު ދަންޏާ ދާން މިޖެހެނީ ލޯންޗެއް އެއްޗެއް ހިފައިގެން ދޯ. އެއީވެސް ވަރަށް ބޮޑު ހަރަދެއް. އަނެއްކާ ލޯންޗަށް އަރާ ފައިބާ ހަދަން އެވެސް ހަމަ ވަރަށް ބޮޑު. އެމްބިއުލެންސް އެއްޗެއްސަށް އަރަން ވަރަށް އުނދަގޫ. އަލީ އެންމެ އުއްމީދު ކުރެވެނީ ކޮން ކަމަކަށް؟ މިއަދު ތި ހާލަތު ދެން އަލީއަށް އަދި ހިނގާ ބިނގާ ނޫޅެވުނަސް ވެސް ބޭނުންވާ ކަންތައްތަކެއް ހުންނާނެތާ ދިރިއުޅުމުގަ ފުދެން ބޭނުންވާ ކަންތައްތަކެއް؟ ދެން ފުދެން ދެން މިހާރު ވާގޮތަކީ ވަޒީފާ އެއްޗެއްވެސް މި އަނެއް އަދި ހުރި ގޮތަކުން ނެތް ކުރިއަށް ދެވޭނެ ގޮތެއް ދެން ދޯ. ދެން އަދި ދެން މިއޮއް ރަނގަޅުވުން އެދެނީ އަދި. ދިރިއުޅުމުގެ ހާލަތު ބަދަލުވުން. ދެން ހިނގުން އުއްމީދަކީ. އަލީގެ ދިރިއުޅުމުގަ އަލީއާ އެންމެ ކައިރީގަ އެންމެ އެހީތެރި ނޫނީ އަބަދުވެސް އެމީހެއްގެ އެހީތެރިކަން އަލީއަށް އެންމެ ބޮޑަށް ލިބޭ މީހަކީ ކާކު؟ އެހީތެރިކަން އަބަދުވެސް އިންނާނެ މަންމަ ކައިރީގަ. މަންމަ މިހާރު އުމުރުން ވަރަށް ދުވަސްވެސް ވެއްޖެ. މަންމަ ވެސް ބައެއް ފަހަރު ބަލިކޮށް އުޅެނީ. ހިތުގެ މައްސަލަތަކެއް މަންމަގެ ވެސް ހުރޭ. އެކަމާ ފިކުރު ކުރެވޭތަ؟ އާ، ދެން ދެރަވޭ އިތުރު މީހަކު ނެތީމަ. ދެން ބައްޕަ ވެސް ދުނިޔޭގަ ނެތުމާ އެކީގަ. ދެން މަންމަ ތައުރެ މަންމަމެން ވެސް މިހާރު ދެން ގިނަ ދުވަސް ވާވަރަކަށް ގައިބާރު ދަށްވަމުން ހަމަ ކިރިޔާ އުޅެވޭ ވަރުތާ އެ ވަނީ. އެހެންވީމަ ދެން މަންމަމެން ގައި ކުރީގަ ހުންނަ ބާރެއް ނުވެސް ހުންނާނެ. ދެރަވޭ ދެން ވަރަށް. މަންމަ ނެތް ދުވަހަކުން ވަރަށް އެކަނިވާނެ ހިތަށް އަރާ. ވަރަށް އެކަނިވާނެ. އަލީ އެންމެ ބޮޑު ހިތްވަރެއް ލިބެނީ ކޮންބައެއްގެ ފަރާތުން؟ ހިތްވަރު ދޭ ގޭ މީހުން ވެސް، ދެން ރައްޓެހިން ވެސް ހަމަ ވަރަށް ހިތްވަރު ދޭ. މީހުން ބުނޭ ބައްޔެއްގަ ގިނަ ދުވަހު އުޅުނީމަ ރަޙްމަތްތެރިން ވެސް ގެއްލޭ، އަބަދަކު ނުތިބޭ. އަލީގެ އެންމެ ކުރީގެ ރަޙްމަތްތެރިން މިހާރު ވެސް އެބަ ތިބިތަ؟ އެބަ ތިބޭ ގޮތަށް ފާހަގަކޮށްލެވޭ. ހަމަ އާރިފު، އަލީ މާހިރު، ސަރުވާނު، ސަމޫހު. ހަމަ އެގޮތަށް އެބަ ތިބި ވަރަށް ހަމަ ދުވަހަކުވެސް ބަދަލެއް ނާންނަ ރައްޓެހިން އެބަ ތިބި ހަމަ. ހަމަ ރަށަށް ގޮއްސިއްޔާ މުޅިން ހަމަ ރޭގަނޑުވެސް ދުވާލުވެސް ހަމަ އުޅޭ ކައިރީގަ. ދެން އަލީގެ ރަށު ތެރޭގަ ހަމަ އަލީ އުޅެ ބޮޑުވީ މިހާރުވެސް އުޅެމުން ތިދަނީ ހަމަ އުފަން ރަށުގަ އިނގުރައިދޫގަ. އެންމެނަށްވެސް އަލީއަށް ދިމާވި ހާދިސާ އިނގޭ. އަލީގެ ދިރިއުޅުން ހުރި ގޮތްވެސް އިނގޭ. ދުވަހަކުވެސް ރަށުގެ ކުޑަބޮޑު އެއްވެސް މީހެއްގެ ފަރާތުން ހިތްދަތިވާ ކަހަލަ ވާހަކައެއް އަޑުއިވުނުތަ؟ ހިތުގަ ޖެހޭ ކަހަލަ އެއްޗެއް މީހަކު ދުވަހަކުވެސް ބުނިތަ؟ ދެން އެހެން މީހެއް ނުބުނެ. ދެން އަދި ނުބުނެ. އަދި އަނެއް ހަމަ އެހެން ދިމާވީމަސް އެއްޗެއް ވެސް ނުބުނެ. ދެން ހަމަ ގޮވާލާނެ އެހެން ފެންނައިރު. ހާލު އަހާލާ ހަދާ. ކޮޅަށް ހަމަ އެންމެ ފަހުން ހުއްޓާ ފެނުނު ދުވަސް އެއީ ދެން. އެ ފުއްކެއަކީ ހަމަ ވަރަށް ހިތްވަރު ގަދަ ކުއްޖެކޭ އަޅުގަނޑު ބުނާނެ. އަޅުގަނޑުމެންނަށްވުރެ ވެސް ހަމަ ހިތްވަރު ގަދަ އަސްލު ކޮއްކޮ. އަނެއް އެކަ ދެރަ ވާކަން ބޭނުމެއް ނުވާނެ ދައްކާކަށް މާ ބޮޑަކަށް. ކުރިމަތީ ހުންނަ މީހާއަށް ވެސް ވަރަށް ހިތްވަރު ގަދަ ކުއްޖެއް ކޮއްކޮއަކީ. ނުކުޅެދޭ ކުއްޖެކޭ ކޮއްކޮ އަސްލު ދައްކާކަށް ބޭނުމެއް ނުވޭ އަނެއް އެހެން އަނެއް ކުރިމަތީ ތިބޭ މީހުންނަކަށް އަސްލު ހަމަ. ކޮއްކޮއަކީ ވެސް ހަމަ އެހެން މީހުން އުޅޭ ގޮތަށް އުޅެވޭނެ ކަހަލަ ކުއްޖެކޭ ކޮއްކޮ. އެކަހަލަ ގޮތަކަށް ކޮއްކޮ އަސްލު އަޅުގަނޑު ސިފަ ކުރާނެ. އަޅުގަނޑު އުއްމީދަކީ އަސްލު ކޮއްކޮ އެހެން އެގޮތަށް އިންނަ މީ ކުރާނެ އަނެއްހެން މަސައްކަތެއް އެހެން އިންނައިރުގަ ކުރެވޭނެ ކަހަލަ މަސައްކަތެއް އަސްލު މަގުފަހިވެގެން ދިޔުން ދޯ. އޭރަށް އެކަ ބޭކާރު ހިޔާލުތަކާ ވެސް ދުރަށް ދެވޭނެ. ވަރަށް ދެރަވޭ އޭރުގަ އަސްލު ކުޑަދޮރު ކައިރީގަ އެހެން އިންނާތީ. ދެން އެކަ ކޮއްކޮ އާއްމުކޮށް ހަމަ ވަރަށް ގޭގަ އިންނާނީ ގިނައިން ހަމަ ނުނިކުންނާނެ ވަރަށް. ދެން އޭރުގަ ވީލްޗެއާގަ އުޅޭނީ ދޯ. ދެން އޭގަ ނެރެން އުޅުނަސް ބޭނުމެއް ނުވާނެ ނިކުންނާކަށް. އެކަ މީހުން އެހެން ބަލާ ހަދާތީ ދޯ. އަސްލު ވަރަށް ނިކުންނަން ބޭނުން ނުވާނެ ކޮއްކޮ. އެހެން ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ހަމަ ގޭތެރޭގަ ހަމަ ކޮއްކޮ އިނީ. ދެން އެހެން އުޅެމުން ސައިކަލު އޭރު ލިބުނު ސައިކަލު ގެނައިމަ އޭރު ދެން ކޮއްކޮ ވަރަށް ނުކުންނަ ހިތްވާނެ އޭތި. ދެން އެހެން ދަމުން ދަމުން ގޮސް އޭގެ ފަހުން އެކަން ނުކުންނަން ފެށީމަ އަސްލު މީހާ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައި ދޯ. އުފާވެރިކަން ކޮންމެސް ވަރަކަށް މޫނުން ފެންނަން ފެށީ އޭގެ ފަހުން. އަޅުގަނޑު ހަމަ ދުނިޔޭގަ ހަމަ ހުރިހާ ހިނދަކު ކޮއްކޮ ދުލެއް ނުކޮށްލާނަމޭ ބުނާނެ. އަޅުގަނޑުގެ ދެ ދަރިން ވެސް ކައިރިވެސް އަޅުގަނޑު ބުނެފަ، މިހާރު އަދި ކުޑަ އެކުދިން، އެކަމަ އެކުދިން ކައިރީގަ ބުނެފަ، މިހާރުއްސުރެން ހަމަ ބުނެފަ އިންނާނެ ކުޑަބެ އަޅާލާއްޗޭ. އޭރު ދެން އެންމެ ކުރީގަ އެހާ ބޮޑެއް ނޫން އެ ކުއްޖާ. ދެން އެ މީގެ ގާތްގަނޑަކަށް 28އަކަށް އަހަރު ވެއްޖެ މިހާރު އެ ކުއްޖާ އެހެން ދިމާވި ފަހުން. އެ ކުއްޖާ އޭރު ދިމާވިއިރުގަ ގްރޭޑް 1ގަ ހުރީ ދޯ. ދެން އަޅުގަނޑު ވަރަށް ދެރަވެ މިހެން ވާހަކަ ދެއްކިޔަސް. ދެން މިހެން އުޅެމުން ދެން އެންމެ އުނދަގޫ ކަމަކީ އެ ކުއްޖާ މި ޑޮކްޓަރަށް ދައްކަން އެއްތަނުން އެއްތަނަށް އުފުލުމާ ކަންތައްތައް އެންމެ އުނދަގޫ ކަންތައްތައް. ދެން ކުރީގަ ދެން އެކަންޏަށް ކުރެނަސް ފަހުން ދެން ތިން މީހަކު ވަރު ބޭނުންވޭ. ތަނަކުން ތަނަކަށް ދާން ވާއިރު މިސާލަކަށް މާލެއަށް ބެލިޔަސް މި ނުކުންނައިރު އެހާ ފަސޭހައެއް ނުވާނެ ދޮރުން ނުކުމެގެން މިހާރު އެ ކުއްޖާ އެއްޗެއް ލައިގެން ދާކަށް ވެސް. ދޮރުމަތި ހުންނާނީ އެހާ ފަސޭހައިން ދެވޭ ކަހަލަ ގޮތަކަށް ނޫން. ދެން އަޅުގަނޑުމެންނަށް ވާހަކައީ ދެން އެ ކުއްޖާ ދޭތެރޭގަ ދެން ވަރަށް ދެން އެ ކުއްޖާ ދެން ހިދުމަތް ކުރޭތީ ވަރަށް އުފާވޭ ދެން އަސްލު ދޯ. ދެން މި ބުނާހެން އަސްލު ދެރަވަނީ ދެން އޭނާގެ ޒަރޫރީ ބޭނުންތައް ފުއްދުމަށް ދަތިވުމާ ދެން އެ އުނދަގޫ އެންމެ ބޮޑަށް އަސްލު އުނދަގުލީ އޭނާގެ ޑޮކްޓަރަށް ދެއްކުމަށް ކަންތައްތައް އަސްލު ދޯ. އެއީ މިސާލަކަށް ފާރުކޮޅެއް ހެދުނަސް އެހާ ފަސޭހައަކަށް ނުވޭ ދޯ. ވަރަށް އުނދަގުލުން އެކަންކަން ވަނީ. ދެން އަސްލު ވާގޮތަކީ މަންމައިން މިހާރަކަށް ދިވެހި ބޭހާ ދެން އެކި ގޮތްގޮތުން މިހާރު ޑޮކްޓަރީ ބޭހާ ދެން އެގޮތް މިގޮތުން ދެން އުޅެނީ. ދެން ވަރަށް އުނދަގޫ ދެން އަސްލު ދޯ. ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. އަނދިރިކަން ވަށާލި މަގޭ ދުނިޔެ ބަނަވި، ޝިކާޔަތު ކުރަން ދޫ ނުކުޅެދި ހިމޭވި. ދެލޯ ބުނެ ނުދޭ މަގޭ އަދުގެ ހާލަތު، ނުވޭ ބަސްތަކެއް ބުނެދެވޭ ހަމަ މި ހާލަތު. ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. ބުނާ ހެޔޮ ބަހެއް ވެސް ވޭ ހަމަ ޝިފާ، ކުލުނު ލޯބި ރަހުމާ ވެޔޭ މަދަދުގާރާ. ކުރާ މި ދުޢާއެއް ދެކޭ ހުވަފެނެއްމެ، މި ހާލަތު ބަދަލުވުން މީ ހިތުގެ އެދުމެއް. ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މަގޭ އަދުގެ ހާލަތު. ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. މަގޭ އަދުގެ ހާލަތު. މިހާރު މިތިބީ އަލީއާ އަލީގެ މަންމައާ. ޝަރީފާ ވަރަށް އުފާވެއްޖެ ބައްދަލުވީމަ. މި ދެއްކީ އަލީގެ ދިރިއުޅުމުގެ ދެން ވާހަކަ. ކޮންމެސް ވަރަކަށް އަލީ އެ ކިޔާދިނީ، އަލީ ދެރަވާ ކަންތައްތަކުގެ ވާހަކަޔާ ދެން އަލީގެ ހާލަތު ހުރި ގޮތުގެ ވާހަކަ. ދެން އަލީއަށް އެ ހާދިސާ ދިމާވީ އަލީ ވަރަށް ތުއްތުއިރު 7 އަހަރުގަ. އެންމެ ބޮޑަކަށް އަލީއަކަށް ހަނދާނެއް ނުހުންނާނެ ކަންނޭނގެ އެ ދުވަހާ ކަންކަމާ ދެން ކޮންމެސް ވަރަކަށް ކިޔާދޭ. އެ ދުވަހު ކަންތައް، އެ ކަންތައްތައް ދިމާވިއިރު ކޮންތާކު ޝަރީފާ ހުރީ؟ އަޅުގަނޑު ދިޔައީ އަސުރު ނަމާދަށް. އޭނަ އެއްކަލަ ސުކޫލަށް ދާންވެގެން ޔުނީފޯމް އަޅުވާފަ، ފެންވަރުވާފަ، ތަ ގޭގަ ދަރިފުޅު ހުންނާށޭ، މަންމަ އަންނާނެ މި ނަމާދަށް ގޮސްލާފަ ކިޔާ ވަރަށް ކައިރި މިސްކިތަކަށް ދިޔައީ އަޅުގަނޑު. ގޮސް ނަމާދު ކޮށްލައިގެން ވަރަށް އަވަހަށް ޒިކުރު ކޮށްލީ ވެސް އަންނަމުން އަންނަމުން. އައިއިރުގަ އަޅުގަނޑުގެ ދަރިފުޅަކު އެތާ އެ ގޭގެ މި ހުޅަނގު ފަޅީގަ އިން ގޭގެ ފާރުބުރިމަތީގަ އަޅުގަނޑުގެ ދަރިއަކާ އަދި އަޅުގަނޑު އެއްބަނޑު އެއްބަފާ ފިރިހެނެއްގެ ދަރިއަކާ ދެކުދިން ތިބި. ދެން އެ ދެކުދިން ތިބި، ތިބިފަ ތިއްބާ އަޅުގަނޑު ބުނި ދަރިފުޅު އަލީ ކޮއްކޮ އައި ހެއްޔޭ ބުނީމަ ބުނި އަލީ ކޮއްކޮއެއް ނުދެކެމޭ. ދެން އަޅުގަނޑު ދިޔައީ އެ ފަޅިއަށް، އަތިރިމަތި ފަޅިއަށް. މި ދަރިފުޅުގެ ރައްޓެހި ކުއްޖަކު ހުންނާނެ ކުލާހުގަ އުޅޭ ކުއްޖަކު. އެ ގޭ ދޮރު ގޮސް އެ ގޭ ދޮރުގަ އަލީ އައިހޭ ބުނީމަ އެސޮރު ބުނި ނާދޭ ދައްތަ. ދެން ދައްތަ އަވަހަށް އަވަހަށް މި އައީ ގަޑި ޖެހިދާނެތީ އެސޮރު ހޯދަން. އައިސް އަހަރެމެންގެ ގޭކޮޅުން ނިކުތީ އެސޮރު އޭގެން އެ ދެ ކުދިން ނަގައިގަނެގެން އެ ނެގީ، ނަގައިގެން ގެނައީ. އޭރު އެކްސިޑެންޓް ދިމާވެއްޖެ. ދިމާވެއްޖެ. އޭރު އަޅުގަނޑު ފެނުނު އިރުގަ އޮތީ އެ ދެ ކުދިން އަތްމަތީގަ އެސޮރު އޮތީ. ދެން އެ ވަގުތު ހަމަ އޮތީ ހަމަ ބޮޑުކަމު ވެސް ކުޑަކަމު ވެސް ހަމަ އެއްކޮށް ދެވިފަ. ދެން ގެނެސް ފެންވަރުވާފަ ހަމަ އެ ވަގުތުން ދިޔައީ އުނގޫފާރަށް. އުނގޫފާރަށް ގޮސް އުނގޫފާރު ހޮސްޕިޓަލުގަ ބޭއްވި ބާއްވާފަ އެ ބުރާސްފަތި ދުވަހެއް އެއީ. ދެން އެ ދުވަހު ނޫން އަނެއް ދުވަހު އެތަނުން އަންގާފި މާލެ ދާން. ދެން މާލެ އެ ހޮސްޕިޓަލުގަ ހުރި އޭރުގަ ނުހުރޭ ލޯންޗު އެއްޗި ފަހަރެއް. އެ ހޮސްޕިޓަލަށް މުދާ ގެންނަ ދޯނީގަ އަޅުގަނޑާ މި ދަރިފުޅާ ދެމީހުން ފޮނުވާލި. ފޮނުވާލީމަ ދެން ކޯސްޓު ގާޑު އައި ވަކި ހިސާބަކުން ބަލާ ނަގާ. ބާތޮޅާ ހިސާބުން ނެގި ކޯސްޓު ގާޑު. ނަގައިގެން ދެން ދިޔައީ މާލެ. މާލެ ދެން ދިޔައިރުގަ އެމްބިއުލާންސް އޮތީ އައިސް ބަލާ. ދެން އެތަނުން ދިޔައީ އައިޖީއެމްއެޗަށް. އައިޖީއެމްއެޗަށް ގޮސް އައިޖީއެމްއެޗުގަ ހަފްތާއެއް ވަންދެން އޮތްއިރުވެސް ބަނޑު ހަމަ ހީވަނީ ފަޅައިގެން ހިނގައިދާނެހެން. ބޮޑު ކަމަކު ނުދެވޭ، ކުޑަ ކަމަކު ނުދެވޭ. ދެން އެތަނުން ހަފްތާއެއް ބާއްވާފަ ދެން އެންގީ ބޭރަށް ދާން. ދައްތަ ދެން އޭރު އެއްވެސް ވަރަކަށް ފައިގަ މި އަލީގެ ހަރަކާތެއް ހުރިތަ؟ އޭރު ކޮންމެސް ވަރަކަށް ވިންދެއް ހުރި. މިހެން އަތްލީމަ ކޮންމެސް ވަރަކަށް އެނގޭ. އެކަމަކު އުނގޫފާރު ހޮސްޕިޓަލުގަ އޮތްއިރުގަ އެމީހުން ބެލި ފާޑުގެ ފެން އެއްޗެއް، ފެން ގަނޑުކޮށްފަ އޮތް އެއްޗެއް ލައިގެން އުޅެނިކޮށް ކޮންމެސް ވަރަކަށް ހަރަކާތް މިހެން ކޮށްލި. އޭގެ ފަހަކުން ނުކުރޭ. ނުކުރެ އޮވެފަ ދެން އެމީހުން އެންގީ ދާން ބުނީމަ ދެން ދިޔައީ. ދެން މާލޭގަ އައިޖީއެމްއެޗުގަ ހަފްތާއެއް ވަންދެން އޮވެފަ ދެން ހަމަ އެއްވެސް ގޮތެއް އެމީހުންނަކަށް ނުވި. އޭރުގޮސް ހުމެއް ނާދޭ އިރާދަކުރެއްވިއްޔާ އޭރަކު. ދެން ބޭރަށް ގޮސް އެޕޯލޯ ހޮސްޕިޓަލަށް ވަދެގެން ވަދެފަ އެ ދުވަހު ނޫން އަނެއް ދުވަހު އެ އައީ ހުން ވަރަށް ގަދަޔަށް ހުން އައި. ހަމަ ހުމާ ހަމަ ބުރުބުރު ޖަހާ. އެސޮރަށް ތަނެއް ދޮރެއް ވެސް ނޭނގެ. ދައްތަ އެކަނިތަ؟ ދައްތަ އެކަނި، ހަމަ އެކަނި މާ އެކަނި. ހަމަ އެކަނި މާ އެކަނި. އެތަނުގަ އިނީ ހަމަ 25 ވަނަ ބުރީގަ އިނީ. ދައްތައަކަށް ގައިމު އެމީހުން ދައްކާ ވާހަކައެއް ވެސް ނޭނގޭނެ ދޯ އޭރަކު؟ ނޭނގޭނެ. އެއްވެސް ދިވެއްސަކު ނެތް ކޮއްކޮ، އެއްވެސް ދިވެއްސަކު ނެތް އެތަނެއްގައި. ދެން ދައްތަ ކަފަކޮޅަކަށް ވެސް ބޭނުން ވެއްޖިޔަސް ކަފަކޮޅު ދައްކާލަނީ ގޮސް ދެއްކީމަ އެ ކުދިން އަންނަނީ ކަފަކޮޅު ހިފައިގެން. ދެން ބެޑުސީޓު ކިޔަނީ ހަމަ ބެޑުސީޓު. ދެން އެތަނުގަ ދެން 28 ދުވަސް ކަންނޭނގެ ވީ. ދެން އެ ޑޮކްޓަރުން ވެސް ވަރަށް މަސައްކަތް ކުރި ކުޑަކަމު ދެވޭތޯ ބޮޑުކަމު ދެވޭތޯ. އެކަމަކު ހަމަ އެއްވެސް ގޮތެއް ނުވި ކޮއްކޮ. ގެންގޮސްގެން ތަރި ލައްވައިގެން ބުނބާ ޖަހައިގެން ވެސް ހަމަ އެއްގޮތަކަށް ވެސް ބޮޑުކަމަކު ނުދެވުނު. ބަނޑު ހީވަނީ ހަމަ ފަޅައިގެން ހިނގައިދާނެހެން. އައިސް ހުރި ހުމުގެ ވާހަކަ މާ ދައްކާކަށް ދައްތަ. މިހާރު މި ކިޔަސް ރޮވޭ. ދައްތަ ހިތަށް އެރިތަ އެއްވެސް ވަގުތުކޮޅެއް އައިތަ ތިމަންނަ ތިމަންނަގެ ދަރިފުޅު ގެއްލެނީއޭ ހިތަށް؟ ވަރަށް ދެރަވި އެ ދުވަހުގަ ކޮއްކޮ. ދެން އެކަނިމާ އެކަނިވީމަ. ކުޑަކުޑަ ދަރިފުޅެއް ގޮވައިގެން ދޯ؟ ބޭރު ގައުމެއްގަ. ބޭރު ގައުމެއްގަ އަޅުގަނޑުމެންގެ ބަސް އިނގޭ މީހެއް ނެތް އެތަނެއްގައެއް. ދެން އަޅުގަނޑު ދެން އެތަނުގަ ދެން އެ ޑޮކްޓަރުން އެ އެއްޗެއް ބުނީމަ އަޅުގަނޑަކަށް ނޭނގޭނެ ބުނާ އެއްޗެއް. ބުނާނެ އެއްޗެއް ނޭނގޭނެ، ނޭނގޭތީ ދެން އަޅުގަނޑު އިންނަނީ. ދެން އެމީހުން ކިޔާ އެއްޗެއް ކިޔާ ގައިމު އެތަނަކަށް 40އަކަށް މީހުން އާދޭ ކޮންމެ ފަހަރަކު ވެސް ކޮއްކޮ. ޑޮކްޓަރުން އާދޭ 40އަކަށް ޑޮކްޓަރުން. އައިސް ދެން އެއްކަލަ އެސޮރު ބަނޑު ފުއްޕާފަ އޮންނަލެއް ބޮޑުކަމުން މީހުން އުޅެނީ ބޮޑުކަމު ދެވޭތޯ ބަލަން. ދެން އުޅެމުން މީހުން އެ ބުނބާ ޖަހައިގެން އެގޮތް މިގޮތުން ވެސް ތަށި ލައްވައިގެން ވެސް އެއްގޮތަކަށް ހަމަ ނުދެވުނު. ދެން ހީސްލެއްވި ހޮޅި ޖަހާފަ. ހޮޅި ޖަހައިގެން ހީސްލައްވަނީ ދެން. ހޮޅި ޖެހީމަ ދެން ހީސްލެވޭ. އެކަމަކު ބޮޑުކަމަކު ނުދެވޭ ކޮއްކޮ އެއްގޮތަކަށް ވެސް. ދެން 28 ދުވަސް ވަންދެން އިންޑިއާގަ ތިބެފަ؟ އިންޑިއާގަ މިޑޯރާސް އެޕޯލޯ ހޮސްޕިޓަލުގަ ތިބި. އެނބުރި އައި ދެން އެއްވެސް ވަރަކަށް ފަސޭހައެއް ލުޔެއް ނުވެ؟ ނުވެ، ނުވެ، ނުވެ. އެއްގޮތަކަށް ވެސް ނުވެ. ދެން ކީއްވެގެން އެނބުރި އައީ އޭރު؟ ދެން އައީ ދެން ޑޮކްޓަރުން އޯކޭ ނުދިނީމަ ކޮއްކޮ. ދެން ދާށޭ ބުނީމަ އައީ. ދެން މި މާލެ އައިސް މާލޭގަ ދެން ޑޮކްޓަރަކު އެއްވެސް ޔަގީންކަމެއް ނުދިނީމަ ދެން ރަށަށް އައީ. ރަށަށް އައިސް ދެން ރަށުގަ ވެސް ދައްތަމެން ވަރަށް ގިނައިން މި ކިނޮޅަހުގަ ވެސް ދިޔައިން ދިވެހި ބޭސް ވެސް ކުރަން. އެ ރަށުން އެތަނުގަ ވެސް ތިބިން 16 ދުވަސް ވަންދެން. އެ ކިނޮޅަހުން އައިސް ދެން އަނެއްކާސް ބޭއްވި ބޭއްވިއަސް އައްޑު އަތޮޅު މީހަކު ގެނެސް ބެހެއްޓިން އެމީހާ ހަމަ ރަށުގަ ހުރެގެން މީނަ ގަންނަ މީނަ ފަރުވާ ކުރެ ކޮށް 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 އޭނަ ވެސް 3 މަސް ދުވަސް ވަންދެން ބެހެއްޓި. ހަމަ އޭނަގެ ހަރަދު އަހަރުމެން ބަލަހައްޓާ، އަޅުގަނޑުމެން ބަލަހައްޓައިގެން ދެން އޭނަ ވެސް ބުނި ހިނގޭނެޔޭ. އެކަމަކު ހަމަ އެއްވެސް ގޮތަކަށް ކުރިއަކަށް ނުޖަހާ. ނޭނގެ. ގައިގަ އައްލިވެސް އެ ހިސާބުގަ އައްލިވެސް ނޭނގެ އެއްގޮތަކަށް ވެސް. އެ ޕިކަޕު އެރި ހިސާބުގެ ތިރިއަށް އެއްގޮތަކަސް ނޭނގެ. ދެން ފައި މިހެން ހިނި އެރިޔަސް، ހިނިކައި ހުސްވިޔަސް އެސޮރަކަށް ނޭނގެ. ލޭތައް އޮއްވަ ފެންނަނީ. އިހުސާސް ނުވެސް ވަނީ ދޯ އެއްވެސް ވަރަކަށް؟ ނުވާތީ. އެ ހިސާބުގެ މައްޗަކަށް ނާރާ. އެ ހިސާބުގެ ތިރީގަ އުޅެނީ ހައްތާ. ދެން ދައްތަގެ އެހެން ފަސް ކުދިން ތިބޭ ދޮށްޓަށް. ދެން އަދި އަލީއާ އަދި އިތުރު އަލީގެ ދައްތަޔަކާ ހުރޭ ހަމަ އެއްބަނޑު އެއްބަފާ ދެ ކުދިން. ދެން އަލީ ބުނި އަލީ އެކަން ދިމާވެގެން ހަމަ އެހާ ވަރަށް ކުރީކޮޅު ބައްޕަ ނިޔާވެއްޖެޔޭ. ދެން އޭގެ މާނަޔަކީ ދައްތަ ހަމަ ވަރަށް އެކަންޏެއް އަލީ ގޮވައިގެން އުޅެފަ ހުންނާނެ. ދައްތަގެ އެހެން ކުދިން ސްކޫލަށް ވެސް ދިޔަތާ ދޯ؟ ހުރިހާ ކުދިން އޭރު ސުކޫލުގަ އުޅެނީ. އެ ކުދިންގެ ބައްޕަ މަރުވެއްޖެ. އެ މިތާ މި އެބައުޅެނު ނަހުލާ ކިޔާ ކުއްޖެއް، އެ ކުއްޖާ ބަނޑުގަ އޮތީ އެ ކުއްޖާގެ ބައްޕަ، އެ ކުދިންގެ ބައްޕަ ނިޔާވިއިރުގަ. 7 މަހަށް އިނީ އޭރުގަ. އޭގެ ފަސް ކުދިން ތިބި. އެންމެ ދޮށްޓަށް މި މާލޭގަ ހުންނަ އަބްދުއްސަލާމް އެސޮރަށް އޭރު 10 އަހަރު. އެއީ އެންމެ ދޮށީ ދަރި. އެ 10 އަހަރު އެސޮރު ވެސް ސުކޫލުގަ ހުރިހާ ކުދިން ސުކޫލުގަ އޭރުގަ ގެންގުޅުނު. މި ބަނޑުގެ މި އަޅުގަނޑުގެ އެންމެ ހަގު ދަރި އަލީ މި. ދެން ކޮން ދަރިއަކަށް ކަމެއް ކޮށްލެވޭނެ؟ ނުކުރެވޭނެ. އެކުދިން ދެން ދައްތަ މި އަލީގެ ބައްޕަ ވެސް ނިޔާވީމަ ދެން ދައްތަ ވަރަށް އެކަނި ދޯ ދިރިއުޅެފަ ހުންނާނެ. ހަމަ އެކަނި މާ އެކަނި. މި ކުދިން ގޮވައިގެން ހުރިހާ ކުދިން ގޮވައިގެން. ކުދިން ގޮވައިގެން ހަމަ އެކަނި. ހަމަ ދަރިން ބަނޑުދޮށު ލައިގެން މީދުއަށް ވެސް ދަރިއަކު ކިޔަވަންލީ. ޖީސީ އެރަހުގަ ހަދައިގެން މިރަހުގަ އޭރުގަ ޖީސީއެއް ނެހެދޭ. އެރަހުގަ ޖީސީ ހަދައިގެން ގެނެސް ރަހުން ގެނެސް ދެން އެސޮރާ ޖެހުނު އަނެއް ކުއްޖާވެސް މިރަހުން ކިޔެވެންވީ ވަރަށް ނިންމާފަ އަނެއްކާސް މީދުއަށްލީ. ހަމަ ދަރިންކޮޅު ގައިގަ ބަނދެގެން ރަށްރަށަށް ދިޔައީ ވެސް، އެ ދަރިން ލާން ވެސް ދިޔައީ، ގެނައީ ވެސް ހަމަ ދައްތަ. މީހަކު ނޫން. ދައްތަގެ އެންމެ ހަގު ދަރިފުޅު މީ. ލައްބަ. ވަރަށް ލޯބިވާނެތާ ދޯ؟ އަދި އެންމެ ކުޑަ ކުއްޖާ ވީމަ ވެސް ހާއްސަ ވެސް ވާނެތާ؟ މިފަދަ ބަލި ހާލެއްގަ އުޅުނީމަސް ދެރަވާނެ. އަލީއާ ދޭތެރޭ ވިސްނާފަ ދައްތަ އެންމެ ދެރަވަނީ، އެންމެ ފިކުރު ބޮޑުވަނީ ކޮން؟ ދެރަވަނީ އެސޮރަށް މިއޮތް ތައުލީމު ޒަމާނުގަ ތައުލީމެއް ވެސް ނުލިބޭތީ ކޮއްކޮ. ގޮވައިގެން ސުކޫލަކަށް ވެސް ދިޔަސް ކިހިނެއް ވަންނާނީ؟ ގޮވައިގެން ލާނެ މީހަކު އެއް ނެތް، ދާނެ މީހަކު އެއް ނެތް. އެ ސައިކަލުގަސް ވަދެގެން ބައިންދާނެ މީހަކު އެއް ނެތް. ދައްތަ ދިރިއުޅުމުގަ ދެން ވަރަށް ބައިވަރު ކަންތައްތައް ތަހައްމަލް ކުރަން ޖެހިފަ. ވަރަށް ބޮޑަށް. ދިރިއުޅުމުގަ. ތިމަންނަ އެންމެ ހިތްދަތިވީ މިވެނި ދުވަހެއްގެ އަލީގެ ކަމެއްގަ ވިޔަސް އެހެން ބުނާނެ ވަކި ދުވަހެއް އެބައޮތްތަ؟ ހުރިހާ ދުވަހެއް ވެސް ހަމަ ހިތްދަތި ކޮއްކޮ. އެންމެ ހިތްދަތިވީ މި ބުނާ ދުވަހު އެއްކަލަ އެސޮރުގެ ފައިދުޅަވެގެން، އެސޮރު ބޮޑުކަމުނުދެވިގެން ފައިދުޅަވެގެން ބޮޑުކިބައިގަ ފާރުގަނޑެއް ޖަހައިގެން އެތަން ރަނގަޅު ނުވެގެން އެއީ އެންމެ ދައްތަ ދެރަވި ދުވަހަކީ. ހަމަ ކުނިވެގެން ފޭބި ކޮއްކޮ. އުނގޫފަހަރުގަ ވެސް އޭރުގަ ތިބިން މަސް ދުވަސް ވަންދެން. އޭރު ހުރި ޑޮކްޓަރަކަށް، ޑޮކްޓަރު ޕާޓިލް ކިޔާ ޑޮކްޓަރެއް. އެ ޑޮކްޓަރު ފަހުން އެންގި ދެން ދާށޭ ރަށަށް. ބުނީމަ ދެން ރަށަށް އައި. ރަށަށް އައިސް އޭރުގަ ދެން ދައްތަ ވިނަ އުފުއްލޭ އެސޮރު. އޭރު ދައްތަ އުފުއްލައިގެން ގޮންގުޅެ. އޭރު ދައްތަ އުފުއްލައިގެން ގޮން. ދައްތަ އޭރުއްސުރެން ފަރަށް ހަމަ ފެންވަރުވަން ވެސް އެބަ ގެންދަނީ އުފުއްލާ. ހުރިހާ އިރެއްގަސް އެސޮރު އުފުއްލައިގެން އޭރުގަ ގެންގުޅުނީ. ދެން އެކަލަ ދައްތަ މާ ބޮޑަށް ބަލިވި. މިފަޅިއަށް އެކަލަ ބަރުވަނީ. އެކަލަ މިފަޅިއަށް ދެން ބަރުވާތީ އެކަލަ ނާރުތަކުގެ މައްސަލަ ޖެހިގެން ދެން ދައްތަ ޑޮކްޓަރު އެންގީ ބަރު އެއްޗެއް ނޫފުލާ. ދެން މި ފަހުން ދައްތަވެސް ތިހިރީ ހިތުގެ އޮޕަރޭޝަނެއް ވެސް ކޮށްފަ. ކޮށްފަ. އެހެންވީމަ ދައްތަގެ ހަމަ ބަލި ހާލު ދެން އުމުރާ އެއްކޮށް މިހާރު ކުރިއެކޭ އެއްގޮތެއް ނުވާނެ. ނުހުންނާނެ ކޮއްކޮ. އަލީ އުފުލާ ގެންގުޅުމަކީ މިހާރު ދައްތައަށް ކުރެވޭނެ ކަމެއް ނޫން. ކޮއްކޮ. މިހާރު އެންމެ ދަތިވަނީ އަލީ ގޮވައިގެން އުޅޭއިރު ކޮންކަމެއް؟ އަލީ ގޮވައިގެން އުޅޭއިރު ދައްތަ އެންމެ ދަތިވަނީ މިހާރު އެސޮރު ބަލި ހާލެއްގަ ޖެހިއްޖެއްޔާ ކޮއްކޮ މި ރަށުގަ ވީމާ ޑޮކްޓަރަކަށް ދައްކަން ދާނެ ގޮތެއް ނެތި. އެއީ މިތަނުގަ ތިބެގެން ފުރައިގެން ދާންވަނީ. ދާނެ މީހަކު އެންނަ ގޮވައިގެން. ލޯންޗު ފަހަރު ކުއްޔަށް ހިފައިގެން ދާންވަނީ. ބާލައިގެން ގުޅެން ތަން. އެހެންވީމަ ދައްތައަށް މިތަނުން އެހެން ތަނަކަށް އެސޮރު ގޮވައިގެން ހިޖުރަ ކުރެވޭނެ ގޮތެއް ދައްތަ ބޭނުންވަނީ. ފަރުވާ ހޯދަދެވޭނެ ވަރުގެ ތަނަކަށް. ލައްބަ. ދައްތަ މި އަލީ ވަރަށް ރީތިކޮށް ކުރަހާ ވާހަކަ ވެސް އަޑުއެހިން. އަލީ ދޭތެރެއަކުން އަމިއްލައަށް މިހެން އެކަހަލަ ކުދިކުދި ކަންތައްތައް ކޮށްލާ ހަދާ ވާހަކަ ވެސް އަޑުއެހިން. ދެން އަލީގެ ދިރިއުޅުން މިއަދު ދައްތަ ސިފަކުރާނީ ކޮން ގޮތަކަށް؟ ދައްތައަކަށް އެއްގޮތަކަށް ވެސް އެކަން ސިފަ ކުރެވޭނެ ގޮތެއް ނޭނގެ ދަރިފުޅު. ﷲ ދެނެވޮޑިގެން ވާނީ އެސޮރުގެ ހާލެއް ވެސް ނުވާނެ. އެސޮރު އެކަމަކު ވަރަށް މަސައްކަތް ކުރޭ ކޮއްކޮ. އެސޮރު ވަރަށް ހިތްވަރު ގަދަ ދަރިއެއް. ހިތްވަރެއް ދެން ކުއްޖަކު ކުރާނެ މިހާވަރު. އެ އޮއްވަރު ވީއިރުގަސް ދުވަހަކުވެސް ދެލޮލުން ކަރުނައެއް ވެސް ނުވައްޓާލަ. ދައްތަ މި ދަރިފުޅު ސިފަކުރާނީ ކޮން ގޮތަކަށް؟ ކޮން ކަހަލަ ދަރިއެއް؟ ދެން މި ދަރިފުޅު ދެން ﷲ ސިފަކުރާނެ ގޮތެއް ދައްތައަކަށް ނޭނގެ. ނުކުޅެދޭ ދަރިއަކަށް ދެން ވެފަ މީނީ. ދެން ﷲ އެނޫން ގޮތެއް ނެތް ކޮއްކޮ. މި ނޫން ގޮތެއް ﷲ ރަޙްމަތެއް ލައްވައިފިއްޔާ ލެއްވި. އަޅުގަނޑަކަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ އެއްކަމެއް ވެސް. ދެން އަޅުގަނޑު ވަރަށް ލޯބިވޭ އަޅުގަނޑުގެ ދަރިފުޅެއް ވިއްޔާ. އަދި ނުކުޅެދިފަ އިނަސް އެހެން ގޮތެއް ވިޔަސް. ދައްތަ ދެކެވެސް ވަރަށް ލޯބިވާ ދަރިއެއް އަލީއަކީ ވެސް. ދައްތަ ވަރަށް ލޯބިވޭ. މިހާރު އެސޮރު ހަމަ، މި ހަމަ ދައްތަ އެހެން ދަރިންނަށް ވުރެ ލޯބިކޮށް މި ގެންގުޅެވީ. ހިސާބު ބަލިވީމަ ފެން ފޮދެއް ވެސް މީހަކު ދިނިއްޔާ ބޮވެނީ. ކާއެތިފުކު ވެސް މީހަކު ދިނިއްޔާ ކެވެނީ. ކާއެތިފުކު ވެސް އައިސް ކާންދެނީ ކޮޓަރީގަ. އެފަދަ ހާލުގަ އެ ގެންގުޅެނީ ދޯ. އެހެންވީމަ މިރަށުގެ އެންމެނަށްވެސް ހަމަ އަލީގެ ހާދިސާ އެނގޭނެ، އަލީގެ ހާލަތުވެސް އެނގޭނެ. ރަށު މީހުން އަލީއާ ދޭތެރޭ ދެކެނީ ކޮން ގޮތަކަށްތަ؟ ކޮއްކޮ އެސޮރަކަށް މީހުންނެއް ނުބައެއް ނޫން. އިރާދަކުރެ އެސޮރު ވަރަށް ރަނގަޅު. އެސޮރާ އެކީގަ އުޅޭ ކުދިން ވެސް އެހެން އެސޮރު ބުނާ ކަންތައްތައް ވެސް ވަރަށް ކޮށްލާދޭ. ދައްތަ އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ކޮބާ؟ ދައްތަ އެސޮރު ރަނގަޅުވޭތޯ ދެކެން ބޭނުންވަނީ. ރަނގަޅުވާނެ ގޮތެއް ﷲ މެދުވެރި ކުރެއްވުން. އެއީ އެންމެ އެސޮރު ގޮވައިގެން އަޅުގަނޑުމެންނަށް ތަންތަނަށް ފުރަފުރައިން ނުދެވޭނެ ގޮތެއް އޮތްތޯ އެންމެ ބޭނުންވަނީ. އެއީ އެންމެ ބޭނުންވަނީ ދައްތަ. އެސޮރު ގޮވައިގެން ޑޮކްޓަރަކަށް ދެއްކޭނެ ގޮތެއް އޮތް ތަނަކަށް ހިޖުރަވޭތޯ. އެއީ ހަމަ ތަނެއްގަ ރިއްސާލާއިރަކަށް ދައްތައަކަށް ފުރައިގެން ނުދެވޭނެ އެސޮރު ގޮވައިގެން. އެއީ މައްސަލައަކީ ދައްތަ. ދިރިއުޅުމުގަ ހުރި ދާއިމީ ދަތިތަކެއްގެ ވާހަކަ ދައްތަ ތި ކިޔާދިނީ. ހައްލެއް އަދި މިހާތަނަށް ފެނިފަ ނެތް ކަމެއްގެ ވާހަކަ ދައްތަ ތި ބުނީ. ނުފެނޭ، ނުފެނޭ. އުއްމީދަކީ އިރާދަކުރެއްވިޔާ ދައްތަޔަށް އަލީ ގޮވައިގެން މިއަށްވުރެން ފަހި މާހައުލެއްގަ އުޅެވޭނެ ގޮތެއް. ލައްބަ. އެއީ ދައްތަ އެންމެ އުފާވާ ދުވަހީ ﷲ އިރާދަކުރެއްވިޔާ އެސޮރަށްވެސް އުފާވާނެ، މަންމައަށް ވެސް، އެސޮރުގެ މަންމައަށް ވެސް އުފާވާނެ. ދައްތަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި އަހަރުމެންނާ ތި ވާހަކަތައް ހިއްސާކޮށްދިނީމަ. އިނގޭ ފަސޭހަ ވާހަކަތަކެއް ނޫންކަން ދައްކާކަށެއް މީކީއެއް. އަދި ކިޔާދޭކަށެއްވެސް މީކީއެއް. ދެން ދައްތަޔަކީ ވެސް ވަރަށް ކެތްތެރި މީހެއް. ތި ކެތްތެރިކަން އިރާދަ ދުވަހެއްގަސް ނޫން ރުޅިއަކަށް ވެސް އެއްޗެއް ބުނެފައި. މިއޮއް ކިތައް އަހަރު މިވަނީ. އެސޮރުގެ އުމުރުން މިހާރު ވީ ވަރު އިނގޭނެ. 7 އަހަރުގަ ވީ މިހެން ދިމާވި 7 އަހަރުގަ. ހަމަ އެކަނި މާ އެކަނި. ދެން ރަށުން ބޭރަށް ފަރުވާއަކަށް ދާން ވެއްޖެ މިތިބެ ދެ ދަރި ބަލާދޭނެ. އެހެނެއް ނުވާނެ. ދައްތަގެ ހާލު ދެން 6 މަހުން 6 މަހުން މިހާރު ކުރީގަ 3 މަހުން 3 މަހުން ދައްތަ ދިޔައީ. ޑޮކްޓަރު ދައްކައި ކަލޭ ހޮޅި ލައްވާފަ އިންނާތީ. ދެން މިހާރު ޑޮކްޓަރު އޮތީ ބަދަލުކޮށްފަ 6 މަހަށް. ދެން ހަމަ 6 މަހުން 6 މަހުން ދަނީ މިހާރު އަނެއް. ދައްތަ ދުޢާއަކީ ދައްތަ ވެސް ހަމަ ތި އެދޭ ގޮތަށް ދައްތަމެންގެ ދިރިއުޅުން ފަހިވެގެން ދިޔުން. އިރާދަކުރެއްވިޔާ އަލީއަށް ވެސް ފަސޭހަ ގޮތަކަށް ފަރުވާ ލިބޭނެ ތަނެއްގަ ދިރިއުޅެވޭނެ ގޮތް ވެސް ދައްތަމެންނަށް ވެސް ފަހިވެގެން ދިޔުން. އެއީ ދައްތަ އެންމެ ބޮޑު ބޭނުމަކީ. ޝުކުރިއްޔާ ދައްތަ. އަލީ މަންމަ ވެސް ކިޔާދިނީ ދެން ހަމަ ދިރިއުޅުމުގެ ވާހަކަތައް ހުރި ދިރިއުޅުމުގެ ހަގީގަތް ދެން މަންމައަށް ކިޔާދެވޭނެ ވަރަށް މަންމަ ވެސް އެ ކިޔާދިނީ. ވަރަށް ގިނަ ބަޔަކު މި ޝޯ ބަލާނެ، ވަރަށް ގިނަ ބަޔަކަށް އަލީގެ ވާހަކަ އަޑު އިވޭނެ. އަލީ މިއަދު ދެން އެންމެ ބޮޑަށް ބޭނުންވަނީ، އެންމެ އުއްމީދު ކުރެވެނީ ކޮން ކަމަކަށް؟ އެންމެ އުއްމީދު ކުރެވެނީ ހަމަ ފަސޭހައިން ޑޮކްޓަރަށް އެހެން ދައްކާލާ، މިނޫން އެހެން ތަނަކަށް ފަސޭހައިން އުޅެވޭ، މިތަންތާ ފަރުވާ ނުލިބޭތީ. އެއީ އެންމެ އުނދަގޫވާ ކަންތައްތައް. އެހެން ތަނެއްގަ އުޅެން. އުއްމީދަކީ އަސްލު އަލީއަށް ހަމަ ހެނދުނު ހޭލީއްސުރެ ރޭގަނޑު ނިދަން ވަންދެން އަލީގެ ވަގުތުތައް ތި ގުނާ ގުނުން، އަލީއަށް ވެސް އުފާވެރި ގޮތަކަށް އެ ވަގުތުތައް ގުނޭނެ ފަދަ މާހައުލެއް ފުރުސަތުތަކެއް ވެސް ފަހިވެގެން ދިޔުން. ވަރަށް އުފާވެއްޖެ އަލީއާ ވާހަކަ ދައްކާލެވުނީމަ. އިރާދަކުރެއްވިޔާ ދެން ބައްދަލުވާ ފަހަރެއްގަ އަލީގެ މިއަދުގެ ހަގީގަތް ބަދަލުވާނެ ކަމަށް، އަލީ ތި އެދޭ ގޮތަށް ބަދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން، އެކަމަށް އެދި ދުޢާ ވެސް ކުރަން. އަލީގެ ދުވަހުގެ ގިނަ ވަގުތުތައް އަލީ ގުނަނީ ގޭގަ ކަމަށްވީ ނަމަވެސް، މީގެ އަހަރުތަކެއް ކުރިން އަލީއަށް ލިބުނު ތިން ފުރޮޅުލީ ސައިކަލް ވީ އަލީއަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ގެނެސްދިން އެއްޗަކަށް. އެ ސައިކަލްގަ އަލީ ކޮންމެސް ވަރަކަށް ރަށުތެރެއަށް ނުކުމެ އުޅުނު. އެހެންނަމަވެސް، މިހާރު އެ ސައިކަލް ހުރީ ވަރަށް ބޮޑަށް ބާވެ، ދަބަރު ޖަހާ ހަލާކުވެފަ. އަލީ އެ ސައިކަލް މިހާރު ދުއްވަނީ ވަރަށް މަސައްކަތުން އެކި ފަހަރު މަތިން ސައިކަލް ހަދާ، އޭގަ ދަވާދުލާ ހަދައިގެން. ސައިކަލެއް ނެތުން ވާނީ އަލީގެ ދިރިއުޅުން އަނެއްކާވެސް ގޭގެ ހަތަރު ފާރުގެ ތެރެއަށް ހުއްޓުވާލާ ކަމަކަށް. އެހެންކަމުން މި ޕްރޮގްރާމްގެ ފަރާތުން އަލީއަށް މުޅިން އާ ތިން ފުރޮޅުލީ ސައިކަލެއް މިވަނީ ހަދިޔާކޮށްފަ. އަނެކުންނަށް ވެދޭ އެހީތެރިކަމަކީ، އޯގާތެރިކަމަކީ، އޭގެ ނަފާ ތިމާޔަށް ދެދުނިޔޭގަ ވެސް ކުރާނެ ކަންކަން. އަލީގެ ބޭންކް އެކައުންޓް ނަންބަރ ބެލުންތެރިންނާ މި ހިއްސާކުރަނީ، އަލީއަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވަން ބޭނުންފުޅުވެލައްވާ ފަރާތްތަކުގެ މައުލޫމާތަށްޓަކާ. ދިރިއުޅުމުގަ ހުރި ތަކްލީފްތަކެއްގެ ވާހަކަ، ދިރިއުޅުމުގެ ހާލަތުގެ ވާހަކަ ބަޔަކު ކިޔާދޭއިރު، އެ ހަގީގަތަކީ ސްކްރިޕްޓެއްގަ ލިޔެފަ އޮތް ނުވަތަ ވާހަކައެއްގެ ސަފްހާތަކުން ތިލަވެގެން އަންނަ ހަގީގަތެއް ނޫން. އެއީ އެބައެއްގެ ދިރިއުޅުމުގެ ވާހަކަ. އަލީއާ ޝަރީފާ މިއަދު އަލީގެ ދިރިއުޅުމުގެ ވާހަކަތައް ހިއްސާކުރަމުން ދިޔައިރު، އެ ވާހަކަތައް ކިޔާދޭނެ އެންމެ އެކަށީގެންވާ ބަސްތަކަށް ނުކުޅެދުނު ހިނދުކޮޅުތަކެއް އައިކަން އިޙްސާސް ކުރެވުނު. މިފަދަ ވާހަކަތައް އަޑުއިވުމުން ހިތަށް އިޙްސާސް ކުރެވެންވީ ތިމާޔާ ތަފާތު ދިރިއުޅުމެއް އުޅޭ އެތައް ބަޔަކު ދުނިޔޭގަ އެބަ އުޅޭކަން. މި މުޖްތަމަޢުގެ ތެރޭގަ ވެސް އެފަދަ ނިކަމެތި ދަތި ހާލަތުގަ ދިރިއުޅެމުންދާ ބަޔަކު ވެސް އެބަ ތިބިކަން. ބޭނުންވަނީ އަހަރުމެން އެންމެނަކީ ވެސް އެފަދަ މީހުންނަށް އަހަރުމެންނަށް އެހީތެރިކަން ފޯރު ކޮށްދެވުނު ވަރަކުން ފޯރުކޮށްދޭ ބަޔަކަށްވުން. އެމީހުންނާ މެދު އޯގާތެރި، ހަމްދަރްދީވާ، ކުލުނުވެރި ބަޔަކަށްވުން. މީ ބައެއްގެ ދިރިއުޅުމުގެ ހާލަތު. އަންނަ ހަފްތާގަ ވެސް ތަފާތު ހާލަތެއް، ތަފާތު ވާހަކަތަކެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ ޝޯ ނިންމާލާފަ ވަކިވެލަން. އަންނަ ހަފްތާގެ ޝޯއަށް ވެސް ދައުވަތު ދެން. ވައްސަލާމް ޢަލައިކުމް. ބަދަލުވާން އެދޭތީ.